완주군 고산면 완주미래행복센터에 산림복지 나눔숲이 조성됐습니다. 이 사업은 산림청사나 한국산림복지진흥원에서 주관하는 2024년 녹색자금 공모사업에 선정돼 3억 원의 복권기금을 지원받아 진행됐습니다. 나눔숲 총 면적은 3,450제곱미터로 시설을 이용하는 아동 청소년과 주민들에게 산책 및 숲 체험을 할 수 있도록 녹지 공간을 제공합니다. 한편 군은 내년도 같은 공모에 다시 선정돼 1억 5천만 원을 확보한 상태입니다.